హలో ఫ్రెండ్స్, ఈరోజు భారతదేశ ప్రజల ఆరోగ్య పరిస్థితులు చూస్తే చాలా భయంగా ఉంటుంది. ఇటీవల మనం చూసాం మధ్యప్రదేశ్లో కఫ్ సిరప్ వల్ల 23 పిల్లల ప్రాణాలు పోయింది. అంటే ఆ కఫ్ సిరప్ నాసిరకం కల్తీ అనేది తేలింది. డాక్టర్ని అరెస్ట్ చేశారు. జనాలు కోరేది మ్యానుఫ్యాక్చరర్ పైన యాక్షన్ తీసుకోవాలి. డాక్టర్ ఏం చేస్తారు? డాక్టర్ పైన యాక్షన్ తీసుకున్నారు. అదే మనం చూస్తున్నాం, వరుసగా జరుగుతున్నాయి ఇలా. హైదరాబాద్లోనే 2023లో మీకు ఫేక్ క్యాన్సర్ డ్రగ్స్ అనేది మార్కెట్లో దొరికింది. షాప్స్లో దాదాపు 4.5 కోట్ల వర్త్ ఆఫ్ క్యాన్సర్ డ్రగ్స్, అలా ఫేక్ డ్రగ్స్ని పట్టుకున్నారు, జప్తు చేశారు. అలాగే జమ్మూ అండ్ కాశ్మీర్ 2019లో చూస్తే కఫ్ సిరప్ వల్ల మళ్ళీ 12 మంది చనిపోయారు. విదేశాల్లో కూడా మందులు పంపిస్తాం. 2022లో గాంబియా, ఉజ్బెకిస్తాన్ అలాంటి దేశాల్లో, గాంబియాలో 70 మంది పిల్లలు చనిపోయారు కఫ్ సిరప్ వల్ల. భారతదేశం ఎక్స్పోర్ట్ చేసిన కఫ్ సిరప్. ఉజ్బెకిస్తాన్లో చనిపోయారు, కెమరూన్లో చనిపోయారు. అంతకుముందు వియత్నాంలో కూడా ఏదో జరిగితే, అసలు ఈ స్పూరియస్ డ్రగ్స్ అంటారు, నకిలీ, నాసిరకం, కల్తీ. WHO చెప్తుంది భారతదేశంలో 10 to 15% డ్రగ్స్ స్పూరియస్ డ్రగ్స్, అంటే నకిలీ, సబ్స్టాండర్డ్ అని చెప్తుంది. అసోచామ్ అనేది ఒక కార్పొరేట్ ఆర్గనైజేషన్, ఫిక్కీ లాగా అసోచామ్ ఉంది. అసోచామ్ అంగీకరించింది, ఎస్ మా కంపెనీస్ ఆ రకంగా తయారు చేస్తుందని అంగీకరించాల్సిన పరిస్థితి అని ఏర్పడింది. ఇటీవల మనం చూసాం ORS మీద డాక్టర్ శివరంజని, హైదరాబాద్ డాక్టర్, ఆవిడ చాలా ఫైట్ చేసింది. ప్రతి ఏదో దానిపైన ORS అని రాస్తూ బ్రాండ్ వేసి మీరు అమ్ముతున్నారు, అసలు ORS ఫార్ములాలో లేని డ్రగ్స్ కూడా మీరు అమ్ముతున్నారు అని. అంటే WHO నిబంధనల ప్రకారం మీరు ORS అంటే ఈ ఫలానా ఫార్ములా ఉండాలి, ఆ ఫార్ములాకి అతీతంగా వేరే ఫార్ములాతో తయారు చేసి అది కూడా ORS అని డాక్టర్ రెడ్డి ల్యాబ్స్ కూడా ఆ రకంగా చేసిందనేది వార్తలు. దానిపైన ఫైట్ చేస్తే మొత్తానికి కోర్టు 5 సంవత్సరాల తర్వాత జడ్జిమెంట్ వచ్చింది. కానీ 5 సంవత్సరాలతో అందరూ ఆ ORS అనే పేరు మీద మీరు, నేను, అందరం మనం ఆ ORS తీసుకున్నాం. సమ్మర్లో కానీ డీహైడ్రేషన్ కోసం తీసుకున్నాం. తెలంగాణలో ఒక గవర్నమెంట్ హాస్పిటల్స్లోనే కొన్ని BP మందులు నాసిరకం అని తేలింది. పెయిన్ కిల్లర్లో కావచ్చు, యాంటీబయాటిక్స్లో కావచ్చు, కఫ్ సిరప్లో కావచ్చు. 2024లో 877 సబ్స్టాండర్డ్ అని తేలింది మందులు. 2025లో అది పెరిగి 1184 అని తేలింది. ఇది ప్రభుత్వం చేసిన టెస్టులు, సర్వేలు, నిఘాల వల్ల. ఇంకా అది కాకుండా ఎన్ని ఉన్నాయో, టౌన్స్, విలేజెస్లో అయితే అసలు విచ్చలవిడిగా అమ్ముతుంటారు ఈ నాసిరకం మందులు. సో అక్కడ ప్రజలకి చాలా ప్రాబ్లంగా ఉంటుంది. అదే రకంగా CDSCO అనే ఉంది, సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్. ఇది డ్రగ్స్ కంట్రోల్, చెక్, లైసెన్సు అన్నీ చెక్ చేయాలంటే మొత్తానికి డ్రగ్స్ సంబంధించిన మొత్తం కంట్రోల్ ఈ ఆర్గనైజేషన్కి ఉంటుంది. ఇవి క్వాలిటీ కంట్రోల్ చెక్ అవన్నీ చేయాలి. ఇప్పుడు మనం చిన్న ఎగ్జాంపుల్ చేస్తున్నాం. గాంబియాలో మనం చెప్తాం, గాంబియాలో తయారు చేసి పంపించిన కంపెనీ మెయిడెన్ ఫార్మసీ. ఆ మెయిడెన్ ఫార్మసీ ఇంతమంది చనిపోతే కూడా ఆ ఫార్మసీ ఓనర్ వేల్పాలు చేయలేదు ఆయన్ని. అంటే ఎంత పవర్ఫుల్ మ్యాన్ అండి. ఆ కంపెనీ చూడండి, మీరు ఇప్పుడు నెట్లో కొట్టి కూడా చూడండి, ఆ కంపెనీ చూస్తే చిన్న షెడ్ లాగా ఉంటుంది. అది ఒక ఫార్మా కంపెనీ లాగా ఉండదు. అండ్ దట్ టు ఎక్స్పోర్ట్ క్వాలిటీ. మీరు వేరే కంట్రీస్ పంపిస్తే ఎంత పగడ్బందీగా పంపాలి. ఎందుకంటే భారతదేశ క్రెడిబిలిటీ కూడా ఉంటుంది. ఇప్పుడు చూడండి, FDA, ఫుడ్ అండ్ డ్రగ్ అడ్మినిస్ట్రేషన్ ఆఫ్ US, వాళ్ళు కూడా, అమెరికన్స్ కూడా చాలా డ్రగ్స్ మన ఇండియా నుంచి ఇంపోర్ట్ చేసుకుంటారు. వాళ్ళు ఇక్కడ ఫ్యాక్టరీస్లో వాళ్ళు ఉంటారు, వాళ్ళు FDA ఇన్స్పెక్టర్స్ని పంపిస్తారు, వాళ్ళు చెక్కింగ్ చేస్తుంటారు. కానీ ఈ మధ్య వాళ్ళు ఆ ఇన్స్పెక్టర్స్ని సంఖ్యని పెంచారు వాళ్ళు. ఎందుకంటే భారతదేశం పైన నమ్మకాలు లేవు, వీళ్ళు ఏం తయారు చేసి పంపిస్తారో అని ఇంకా ఇన్స్పెక్టర్స్ ఎక్కువ మంది వచ్చి చెక్ చేస్తున్నారు. సో అలాంటిది మన ఇంటర్నేషనల్ క్రెడిబిలిటీ కూడా దెబ్బ. ఇప్పుడు వియత్నాం కూడా అలాగే కంప్లైంట్ ఇచ్చాం, మనం చెప్పాం. వియత్నాం చెప్తే ఆ కోర్టు కేసు నడిచింది ఇండియాలో నడిస్తే 10 సంవత్సరాల తర్వాత తప్పని తేలింది, ఆ కంపెనీ తప్పని తేలింది. అంటే 10 సంవత్సరాలు పట్టింది అలాంటి జడ్జిమెంట్స్ అవన్నీ రావడానికి. సో CDSCO ఎక్స్పోర్ట్ ఓరియంటెడ్ మందులకి డ్రగ్స్ చెక్ చేయదంట, నో టెస్ట్ అంట, టెస్ట్ చేయదంట. ఎక్స్పోర్ట్ కదా, నీ ఇష్టం చేసుకో, ఇండియాలో మాత్రం అమ్మితే నేను వచ్చి చెక్ చేస్తాను టైం ఉంటే అనేది చెప్తున్నారు.
రామ్దేవ్ మనం చూస్తాం, రామ్దేవ్ బాబా ఆయన మాత్రం ఆయన అడ్వర్టైజ్మెంట్లు పెట్టి ప్రజలందరికీ సర్వరోగ నిర్వహణ అని చెప్పి ఇంకా వేరే డ్రగ్స్ అసలు పనిచేయవు, ఆయన డ్రగ్సే పనిచేస్తాయి అనేది అడ్వర్టైజ్మెంట్ చేస్తే మరి సుప్రీంకోర్టు చీవాటు పెట్టింది, మళ్ళీ దాన్ని వైలేట్ చేసాడు, మళ్ళీ సుప్రీంకోర్టు మళ్ళీ చీవాటు పెట్టింది. అంటే ఈరోజు ఫ్రీగా తిరుగుతున్నారు వీళ్ళంతా భారతదేశ ప్రజల్ని మోసం చేస్తుంటే ఫ్రీగా తిరగడం అనేది జరుగుతుంది. ఈరోజు 2024 దీని బ్యాక్గ్రౌండ్ చూడాలి. 2024లో మనకు తెలుసు సుప్రీంకోర్టు జడ్జ్మెంట్ ఇచ్చింది ఎలక్టరల్ బాండ్కి వ్యతిరేకంగా, రాజ్యాంగ విరుద్ధం అని చెప్పింది. ఎలక్టరల్ బాండ్ అంటే ఏ కంపెనీ అయినా, ఎవరైనా, ఏ కార్పొరేట్ అయినా, ఏ పార్టీకైనా మీరు ఎంతైనా డబ్బులు డొనేట్ చేయొచ్చు లీగల్ అంటే ఇంతకుముందు ఇల్లీగల్ని ఇప్పుడు లీగల్ చేసిందనమాట. అంటే మీరు ఎంతైనా ఇవ్వచ్చు, సీక్రెట్ ఉంచుతాం, అంటే ఏ కంపెనీ ఎవరికి ఎంత ఇస్తారో అనేది వాళ్ళ ఇష్టం, సీక్రెట్. అలా 35 ఫార్మా కంపెనీలు $112 మిలియన్ డొనేట్ చేసింది మన పొలిటికల్ పార్టీస్కి మన భారతదేశంలో. సో ప్రధాన పార్టీ జనరల్గా బీజేపీకి వచ్చిందనేది మనకు ఆ స్టాటిస్టిక్స్ ప్రకారం కూడా తేలింది, అది ఉన్న ప్రాబ్లం. సో ఇప్పుడు డ్రగ్ కంట్రోల్ జనరల్ ఆఫ్ ఇండియా ఎవరు తెలుసండి? రాజీవ్ సింగ్ రఘువంశీ. ఆయన ర్యాన్ బాత్సీ అండ్ డాక్టర్ రెడ్డిస్ ల్యాబ్లో పనిచేసిన వ్యక్తి. ఈశ్వర్ రెడ్డి అనే ఒక అధికారి, CDSCO అధికారి, ఆయన ఒక కొత్త ఇన్సులిన్ ప్రోడక్ట్ వస్తుంటే ఆ ఇన్సులిన్ ప్రోడక్ట్కి క్లినికల్ ట్రయల్ అవసరం లేదు, వేవ్ ఆఫ్ చేస్తున్నా అని చెప్పి వేవ్ ఆఫ్ చేసేసాడు, లంచం తీసుకుని వేవ్ ఆఫ్ చేశాడు. అసలు మన అందరికీ తెలుసు, లేకపోతే తెలిసి ఉండాలి మీ అందరికీ, ఒక మందు రిలీజ్ చేసే ముందు ఒక కంపెనీ క్లినికల్ ట్రయల్ అనేది చేయాలి. అంటే ఆ మందుల ఎఫికసీ గురించి, అంటే ముందు జంతువులపైన, ఎలకలపైన ఆ రకంగా ప్రయోగం చేస్తారు. తర్వాత కొంతమంది సెలెక్ట్ చేసి కొంతమంది జనాలపైన, మానవులపైన కూడా చేస్తారు. చేసి దాని పర్సంటేజ్ చూస్తారు, ప్రాబబిలిటీ, ఎస్ ఇది మ్యాక్సిమం పనిచేస్తుంది, ఇది హాని, ఇది ప్రోస్, ఇది సైడ్ ఎఫెక్ట్స్, ఇవన్నీ అనేది వాళ్ళు ఒక ఎస్టిమేట్ చేసి రిపోర్ట్ అనేది తయారు చేస్తారు. దీన్ని ప్రభుత్వం ఆమోదించాలి, ఆమోదించిన తర్వాత డ్రగ్ రిలీజ్ రావాలి, ఆ లైసెన్స్ రావాలి, ఇది పద్ధతి. కానీ ఇక్కడ ఆయన వేవ్ ఆఫ్ చేశాడు, క్లినికల్ ట్రయల్ అవసరం లేదు, డైరెక్ట్గా ఈ ప్రోడక్ట్ని అమ్మేయండి, మ్యానుఫ్యాక్చర్ చేసి అమ్మేయండి అనేది చెప్పడం ఎంత దారుణం అండి. 2023లో ఈజ్ ఆఫ్ డూయింగ్ బిజినెస్ ఫార్మా ఇండస్ట్రీకి, డ్రగ్ ఇండస్ట్రీకి అనేది తీసుకువచ్చారు 2023లో. ఇది కార్యకర్తలు, హెల్త్ యాక్టివిస్టులు, చాలా సంఘాలు, ఎవరైతే హెల్త్ ప్రజల ఆరోగ్యం గురించి ఫైట్ చేసిన కార్యకర్తలు, యాక్టివిస్టులు, నాయకులు, సంఘాలు వీళ్ళంతా వ్యతిరేకించారు. ఏంటంటే దాంట్లో స్ట్రిక్ట్ చేయడం బదులు లూజనింగ్ చేశాడు, అంటే సరళీకరించారు. అంటే డ్రగ్ కంట్రోల్ పైన సరళీకరించాడు. సీరియస్ వైలేషన్ చేస్తే 20,000 రూపాయలు పెనాల్టీ వస్తే సరిపోతుందంట. అసలు జైలు పోవాల్సిన మనిషి జైలు వెళ్తే క్రిమినల్ ఛార్జ్ వేయాలి. సో క్రిమినల్ ఛార్జ్ అనేది చాలా తగ్గించేశారు, అంటే సరళీకరణ చేశారు. ఇప్పుడు జస్ట్ ఒక పెనాల్టీ ఇచ్చి వదిలేశారు. అంటే దేశ ప్రజలతో ఆటలాడుకుంటున్న ఈ కంపెనీలు లాభాల కోసం స్పూరియస్ డ్రగ్స్, నకిలీ కల్తీ చేస్తే వాళ్ళు జస్ట్ పెనాల్టీ కట్టి వెళ్ళిపోతున్నారు అనమాట. మన ఇన్స్పెక్టర్స్ అసలు ఒక 50 స్టాల్ 2 కంపెనీలకి ఒక డ్రగ్ ఇన్స్పెక్టర్ ఉండాలి, రెగ్యులర్గా దానిపైన ఉండాలి. కానీ ఈరోజు ఎంతమంది ఉన్నాడు? ఒక 570 స్టాల్స్కి, అదే రకంగా 15 కంపెనీలకి ఒక ఇన్స్పెక్టర్. అంత టైం ఎక్కడ ఉంటుంది అవన్నీ చూడటానికి? శాంపుల్స్ కలెక్ట్ చేయాలి, అక్కడ షాప్స్లో పోయి ఎప్పుడప్పుడు ర్యాండమ్ చెక్ చేయాలి, శాంపుల్స్ చేయాలి, ల్యాబొరేటరీలో టెస్ట్ చేయాలి, సబ్స్టాండర్డ్ కరెక్ట్, ఇవన్నీ రెగ్యులర్ చెక్ ఉంటేనే, మానిటర్ ఉంటేనే అది అవుతుంది. ఇవన్నీ ఒక భాగం. సో అండర్ స్టాఫ్డ్ అనమాట డ్రగ్ ఇన్స్పెక్టర్స్. ఈరోజు డ్రగ్ కంట్రోల్ ఇన్స్పెక్టర్స్ చాలా అండర్ స్టాఫ్డ్ అనేది తీవ్రంగా. కొత్త కంపెనీలు వచ్చేస్తున్నాయి, చాలా కంపెనీస్ పెరిగిపోతున్నాయి, చాలా మందులు వస్తున్నాయి, ఇది మాత్రం అండర్ స్టాఫ్డ్. సో ఇది చాలా విడ్డూరమైన పరిస్థితి అనేది కనపడుతుంది. ఇప్పుడు మనం చూస్తే ల్యాబొరేటరీస్ కూడా చాలా తక్కువ ఉంటుంది. ఇక్కడ అక్కడ ల్యాబ్, ఓ టెస్ట్ వెళ్తే లేట్ అవ్వడం, ల్యాబ్లో కూడా సరైన ఎక్విప్మెంట్ లేకపోవడం, ఇవన్నీ. సో ల్యాబ్ ఎక్విప్మెంట్, ల్యాబొరేటరీని కూడా పటిష్టం చేయాల్సిన అవసరం ఉందని హెల్త్ కార్యకర్తలు చెప్తున్నారు. అంటే ఇవన్నీ చేయాలంటే ఏంటి? హెల్త్ కేర్, ప్రజల ఆరోగ్యంకి బడ్జెట్ అనేది బాగా కేటాయించాలి. ఈరోజు జీడిపిలో 1.9% మాత్రమే ఉంది 2024లో. ఇప్పుడు 2.5 అంటున్నారు. అది ఎంతవరకు రివైజ్ ఎస్టిమేట్స్లో చూడాలి ఎంతవరకు అయింది అనేది ఒకటి. కానీ 5% అనేది కావాలి అనేది ఎప్పటి నుంచో ప్రజలందరూ కోరుతున్నారు. మంచి సిటిజన్స్ అంతా, ఎమినెంట్ సిటిజన్స్, ఇంటెలెక్చువల్స్ అంతా డిమాండ్ చేస్తున్నారు. పబ్లిక్ సెక్టార్ కంపెనీస్ ఉండేది ఒకప్పుడు,
పబ్లిక్ సెక్టార్ కంపెనీస్ చాలా స్ట్రిక్ట్గా నాణ్యత ప్రకారం వాళ్ళ పక్కా క్వాలిటీలో మ్యానుఫ్యాక్చర్ చేసేవాళ్ళు, తక్కువ ధరలో కూడా మ్యానుఫ్యాక్చర్ చేసేవాళ్ళు. ఐడిపిఎల్ ఇలాంటి సంస్థలు ఇప్పుడు దాన్ని ప్రైవేటైజ్ చేసేసారు, మూసేసి మొత్తం ప్రైవేట్ కంపెనీలకి మొత్తం సపోర్ట్ ఇవ్వడం మొదలుపెట్టారు. ఎందుకంటే మనకు తెలుసు ఈ ప్రైవేట్ కంపెనీలు అంటే ఫార్మా లాబీ ఇప్పుడు ఎంత స్ట్రాంగ్ ఉందో, ఎంత లంచగొండితనాలు ఇవన్నీ ఉన్నాయంటే క్లియర్గా కనబడుతుంది. ఆమ్యామ్యామ్ ఎక్కువ ఉంది అనమాట ఈ ఫార్మా దీంట్లో. అదే రకంగా ఒకప్పుడు ఈ అన్కంట్రోల్ అయిపోయింది, ఇప్పుడు అన్కంట్రోల్ అయిపోయింది. ఇష్టారాజ్యం, ఫార్మా కంపెనీలు ఇష్టారాజ్యం. మన ఆర్థిక విధానాలు కూడా అట్లాగే ఉంది. మార్కెట్కి వదిలేయండి, ప్రైవేటైజ్ చేయండి, ప్రభుత్వ నియంత్రణ ఉండదు, తగ్గిస్తాం అన్ని చోట్ల. మీరు లేబర్ లాస్ చూడండి, కార్మిక చట్టాలు తీస్తే ఇన్స్పెక్టర్స్ మేము వెళ్ళి ఫ్యాక్టరీలపై మీరు కరెక్ట్ సేఫ్టీ సరిగ్గా జీతాలు ఇస్తున్నారా, సేఫ్టీ పాటిస్తున్నారా, ఇవన్నీ మనం ఇన్స్పెక్టర్ మీరే కంపెనీలే మేము పాటిస్తున్నాం అని సర్టిఫికేట్ ఇచ్చేయండి అంటున్నారు. కొత్త లేబర్ చట్టాలు అట్లా ఉంది. అంటే కంపెనీలే వాళ్ళు రాసి వాళ్ళు మేమంతా పాటిస్తున్నాం అనే సెల్ఫ్ సర్టిఫికేట్. డ్రగ్ పాలసీలో కూడా ఇలాంటివి రావడం వల్ల ప్రజల ప్రాణాలకే ఒక తీవ్ర ఆందోళనకర పరిస్థితి అనేది కనపడుతుంది. ఎక్కువ కంట్రోలు, ఇన్స్పెక్షన్ అనేది రెగ్యులర్ ఉండాలి. లైసెన్స్ ఇచ్చినప్పుడు రెన్యువల్లో కూడా ఉండాలి. మధ్యలో ర్యాండమ్ చెక్ కూడా చేయాలి. సో పరిస్థితి మారాలి.